अपने जिला दौरे के दौरान मालदा पहुंची मुख्यमंत्री ममता बनर्जी ने आज आरजीकर मामले में दोषी संजय राय को मिली सजा पर निराशा जताई। उन्होंने कहा कि मुझे इस निर्णय की जानकारी अब पत्रकारों के द्वारा ही मिल रही है। अभी तक पूरी डिटेल्स मुझे इसके बारे में नहीं मिली है, लेकिन हम लोग शुरू से ही फांसी की सजा की मांग करते आ रहे हैं। अगर यह मामला पुलिस के हाथ में होता और जोर जबरदस्ती करके सीबीआई को नहीं दिया गया होता तो दोषी को निश्चित तौर पर फांसी की सजा मिलती। उन्होंने कहा कि पिछले 3 मामलों में राज्य पुलिस ने 55 से 60 दिनों के भीतर उलझाकर दोषियों को फांसी की सजा दिलवाई है। इस मामले में भी हमारी पूरी कोशिश होती है कि दोषी को फांसी की सजा मिले, लेकिन सीबीआई ने क्या दलीलें पेश की यह वही बता सकते हैं। उन्होंने कहा कि मैं इस सजा से संतुष्ट नहीं हूं, लेकिन अदालत सबूतों और गवाहों पर फैसला देती है। अगर फांसी होती तो लगता कि पीड़िता के साथ न्याय हुआ है। देखिए आरजीकर राय নিয়ে কিন্তু আমি যেহেতু হেলিতে ছিলাম বলে আমি ডিটেইলসটা এখনো শুনিনি, তো আপনাদের কাছ থেকে শুনলাম যে এটা নাকি যাবজ্জীবন দেওয়া হয়েছে। এটা আপনাদের কাছ থেকে প্রথম আমি শুনলাম। আমার রিঅ্যাকশন ইজ ভেরি ক্লিয়ার। আমরা প্রথম দিন থেকে ফাঁসির দাবি করে এসেছিলাম এবং আজকেও আমরা সেই দাবিতে অটুট আছি, কিন্তু আদালতের রায় ন্যাচারালি এখন সবাই মিলে কি বলবেন আমি জানি না, বাট আমার কথা আমি বলতে পারি বা আমার দলের বক্তব্য যেটা হচ্ছে আমরা 3টে কেসে আপনারা দেখেছেন 54 দিন থেকে 60 দিনের মধ্যে আমরা ফাঁসি অর্ডার করিয়ে দিয়েছি। কিন্তু আমি জানি না এটা একটা সিরিয়াস কেস এবং এটা নিয়ে ফাঁসি দাবি আমাদের সবার ছিল। সেক্ষেত্রে বিচারের রায় নিয়ে আমি আমার কথা বলতে পারি। আমরা এটাই বলেছিলাম আমাদের হাতে কেসটা থাকলে আমরা কিন্তু অনেক দিন আগেই ফাঁসির অর্ডার দিয়ে দিতে পারতাম, ফাঁসির অর্ডার করে দিতে পারতাম। আমি জানি না কিভাবে লড়াই করেছেন, কি করেছেন, কি যুক্তি, আপনারা তো লয়াররা জানেন। সুতরাং ডিটেলসটা তো আমি জানি না, ডিটেলসটা তো সিবিআই করছে এবং আমাদের হাত থেকে তো কেসটা ইচ্ছা করে কেড়ে নিয়ে চলে গেল। আমরা তো বলেছিলাম আমরা যদি করতে না পারি তাহলে আপনারা সিবিআইকে দিন, আমার কোনো আপত্তি নেই, কারণ আমরা চাই বিচার হোক। এই নরক বিচারদের চরমতম শাস্তি হওয়া উচিত। আমি সব বলতে পারবো না, কিন্তু আমি এখনো আপনিও লয়ার, আমিও অ্যাজ এ লয়ার আমি এ কথা বলছি যে আমি তো ডিটেলস কাগজপত্র দেখিনি, বাট আই এম নট স্যাটিসফাইড, কারণ আমি ফাঁসি হলে অন্তত মনকে সান্ত্বনা দিতে পারতাম। ब्यूरो रिपोर्ट पीबीटीवी न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें।